ఫ్రెండ్స్, వెల్కమ్ బ్యాక్ టు మై ఛానల్. ఫ్రెండ్స్, నేను మీకు చెప్పబోతున్నాను ఇవాళ అద్భుతమైన టాపిక్ని మీ ముందుకు తీసుకొచ్చా. ఫ్రెండ్స్ ఈరోజు టాపిక్ ఏమిటంటే, మీరు రింగ్ టోన్స్ కానీ వాల్పేపర్స్ కానీ సెట్ చేసుకుంటారు కదా ఫ్రెండ్స్, అలాగా ఈజీగా సెట్ చేసుకునేది నేను మీకు చెప్పబోతున్నాను. ఫ్రెండ్స్, ఇప్పుడు దాకా నా ఛానల్ సబ్స్క్రైబ్ చేసుకోకుండా ఉంటే సబ్స్క్రైబ్ చేసుకోండి, అలాగే పక్కనే ఉన్న బెల్ ఐకాన్ ప్రెస్ చేయండి. ఫ్రెండ్స్, ప్లీజ్ కామెంట్ అండ్ లైక్ అండ్ షేర్. ఫ్రెండ్స్, దానికి మీరు ఒక అప్లికేషన్ అనేది డౌన్లోడ్ చేసుకోవాల్సి ఉంటుంది. ఫ్రెండ్స్, దానికి మీరు ఇంకా ప్లేస్టోర్లోకి వెళ్ళండి, మోకప్ అని టైప్ చేయండి. ఫ్రెండ్స్, నేనైతే ఇన్స్టాల్ చేసుకున్నాను. నేను డైరెక్ట్గా వెళ్ళిపోతున్నాను ఛానల్లోకి. ఫ్రెండ్స్, మీకు వాల్పేపర్స్ కావాలంటే వాల్పేపర్స్. ఫ్రెండ్స్, ఇక్కడ వాల్పేపర్ టైప్ చేసుకోండి, గణేష్ వాల్పేపర్స్. ఫ్రెండ్స్, చూసారు కదా ఫ్రెండ్స్, నెక్స్ట్ రింగ్ టోన్స్. ముందుగా మీరు ఒక రింగ్ టోన్ సెలెక్ట్ చేసుకోండి. నేనైతే రింగ్ టోన్ సెలెక్ట్ చేసుకున్నా. మీరు సెట్ యాజ్ నోటిఫికేషన్ అండ్ రింగ్ టోన్ ఉంది, సెట్ యాజ్ రింగ్ టోన్ పెట్టుకోండి. ఓకే ఫ్రెండ్స్, ప్లీజ్ లైక్ అండ్ షేర్ అండ్ కామెంట్. థ్యాంక్ యూ.